아까 스텝을 이제 배웠잖아. 그럼 스텝 다음에 뭐 배워야 돼? 스윙. 그치. 스윙이지. 스윙을 배워야지 스텝이랑 이제 공을 들고 칠 수 있는 기본적인 이제 자세가 된단 말이야. 처음에 제일 먼저 해야 될 자세가 어드레스. 처음에 준비 자세지. 공을 들고 어떻게 준비를 해야 될까? 한번 혼자서 해봐. 처음에 이 준비. 많이 봤잖아. 이렇게 하는 거 아니에요? 그렇지. 언니 이렇게 해요. 비슷한데 처음에 이제 오른손을 옆구리에 살짝, 그렇지, 안착, 여기에 안착, 그리고 볼을, 그렇지, 그리고 상체 살짝 너무 쓰지 말고, 그렇지, 이렇게, 그렇지. 무릎은 지금은 일단은 구부리지 마. 이 상태. 그리고 첫 어드레스 자세가 공하고 머리하고 일자가 되게끔. 그렇지. 근데 공이 이렇게 되면은, 지금 이렇게 오면은, 그러면 여기다 하면은 부딪히잖아. 이렇게? 그렇지. 이렇게 하는데 몸이 조금 더 이쪽으로. 그렇지. 되겠어? 조금만 더. 그렇지. 고개는 일자로. 그렇지. 그래야지 여기에서 푸시를 하더라도 공이 부딪히지가 않는단 말이야. 그렇지. 첫 자세가 그렇지. 약간 몸이 삐뚤어져야 되는 거예요? 그렇지. 이렇게 돼야지. 이게 이제 기본 처음 자세야. 퍼스트 스텝을 이제 시작을 하잖아. 이제 첫 번째 동작은 푸시 어웨이라는 동작이야. 영어 잘해? 단어만? 푸시 어웨이. 푸시 어웨이. 푸시 어웨이. 그렇지. 푸시 어웨이가 공을 들고 있다가 그냥 첫 번째로 자연스럽게 뻗어주는 동작이거든. 푸시야. 시작. 하나. 그렇지. 가볍게 오른손하고 왼손하고 같이 나가는 거야. 그렇지. 다시. 시작. 그렇지. 이게 첫 스텝에 같이 이제 나갈 동작을 하는 거야. 그리고 두 번째는 푸시 다운이라는 동작이에요. 근데 다운 스윙이 가는 거지. 처음에 하나, 이제 둘에 다운 스윙이 이렇게 내려오면서 자연스럽게 왼팔은 어깨 위치에서 고정을 해주는 거야. 다시. 준비, 시작. 하나, 둘. 그렇지. 오케이. 머리는요? 머리는 똑같이. 그러니까 가만히 있어요? 몸은 똑같이 고정을 한 상태에서 똑같이 하는 거야. 이렇게 하고 있다가 갑자기 이렇게 하면 안 돼. 그냥 그대로 유지를 하면서 둘. 그렇지. 이 다음에는 이제 백스윙 동작이야. 백스윙 동작. 푸시 어웨이, 다운 스윙, 그 다음에 백스윙이야. 백스윙. 그 다음에 포워드 스윙, 그 다음에 팔로 스로우. 그렇지. 이게 이 동작을 이제 연결시켜가지고 할 거야. 내가 가르쳐 준 거는 하나, 둘, 셋, 넷 이렇게 가르쳐 줘. 근데 이거는 가르쳐 줄 때 동작을 설명하기 위해서 가르쳐 준 동작이고, 스윙은 하나, 둘 이렇게 해야 되는 거야. 스윙을 할 때 하나, 둘, 셋, 넷 하면은 전체적인 이 무거운 공을 들고 하게 되면은 이게 끊김 동작을 연결 동작이 되지 않고 부상이 올 수도 있단 말이야. 무조건 스윙은 여기에서 하나, 둘 이런 식으로 가는 거고, 그리고 제일 실수하는 게 여기까지 등을 칠 필요 없어. 너무 힘들게 그냥 여기 자연스럽게 여기까지만. 그렇지. 자연스럽게. 그렇지. 준비. 이제 일단은 구분 동작으로 처음에 연습을 한번 해볼게. 준비. 그치. 얼굴 고정. 그치. 공간. 여기 옆에 공간을 만들어줘야 돼. 여성분들은 공간이 있어야지 공이 자꾸 부딪히지 않고 자연스럽게 백스윙을 할 수가 있단 말이야. 준비. 하나, 둘, 셋, 넷. 그렇지. 오케이. 이제 자연스럽게 푸시 어웨이, 다운 스윙, 백 스윙, 포워드 스윙, 팔로 스로우까지 한 번에 갈 거야. 준비. 그리고 팔을 이렇게 벌리면 안 되지. 그렇지. 딱 옆구리에 장착. 옆구리. 그렇지. 준비. 시작. 하나, 둘, 셋. 그렇지. 그리고 스윙 자연스럽게. 그렇지. 오케이. 다시. 그리고 팔은 항상 이렇게 귀 옆에. 그리고 팔꿈치가 이렇게 나가거나 너무 들어와도 안 되고 그냥 자연스럽게 팔꿈치가 이렇게 제일 나가는 게
제일 안 좋아. 이거 뭐야? 무용하는 거야 지금? 이렇게 하면 이거 안 되잖아. 팔꿈치가 자연스럽게 그렇지 정면을 볼 수 있게 그렇지. 이거를 끝까지 이렇게 올릴 필요 없어. 그냥 올라가는 만큼만 툭 그냥 눈앞에서 자연스럽게 멈춘다고 생각하고 그렇지. 요거 이렇게 해야지 간지가 나요. 아, 이렇게만 해야지. 그렇지. 요거 이렇게 하면은 어깨 나중에 아프고 어깨 들어 올리고 동작들이 너무 힘이 많이 들어가게 된단 말이야. 그럼 이거는 많이 올려야 되는 거예요? 아, 백스윙은 그냥 일단 처음에는 어깨까지만 올라간다고 생각을 하고 준비를 할게. 여기까지만요? 그렇지. 너무 많이 올리려고 하지 마, 처음부터. 다시 준비. 그렇지. 시작. 하나, 둘, 셋. 그렇지. 오케이. 다시. 준비. 그렇지. 잡고. 그렇지. 이게 좀 어려울 거야, 처음에. 중심이 오른쪽에 있어야 돼. 그렇지. 중심이 오른쪽에. 준비. 시작. 하나, 둘, 그렇지. 다시. 준비. 시작. 하나, 둘, 그렇지. 아, 여기까지는 지금 아주 좋아. 본연이 동생다워. 아, 진짜요? 그리고 지금 이제 스윙 연습하면서 약간의 무게를 이제 줄 거야. 약간의 무게를 줄 건데, 이거는 이제 시중에서 파는 웨이트볼이라고 되게 가볍게 뭐 1kg, 뭐 몇 그램, 이 무게를 주고 할 수 있는 거거든. 이거를 이제 잡고 하면 조금 힘들어질 거야. 지금도 힘들어요. 지금도 힘들어? 이거 이렇게 하는 게 힘든데요? 근데 이게 처음에 습관을 잘 들여야 돼. 처음에 어드레스 할 때 습관을 잘 들여야지 여기 부딪히지 않고 스윙을 할 수가 있어. 처제가 생각을 해봐도 이렇게 서 있는 상태에서 하면 부딪히잖아. 특히 여자분들은 골반이 넓은데 약간 힙을 살짝 빼주고 그렇지. 그래서 툭 그렇지. 다리는 붙이는 거죠? 다리는 붙이고 그리고 오른발이 살짝 뒤로. 뒤로? 그렇지. 오른발이 살짝 뒤로. 그리고 정면을 보게. 준비. 중심. 그렇지. 중심. 그렇지. 오른다리에 살짝 힘을 줘야 돼. 시작. 하나, 둘. 그렇지. 오케이. 두 번씩만 할게. 힘드니까. 준비. 시작. 하나, 둘. 그렇지. 오케이. 좀 편안하게 잡고 어깨를 너무 이렇게 힘을 주면 안 돼. 어깨는 힘을 최대한 빼고 스윙을 해야 돼. 지금 너무 경직이 되어 있단 말이야. 이 스윙을 할 때 무거운 거를 들잖아. 그러면 툭툭 그냥 이렇게 툭툭 돼야 되는데 이걸 지금 무거운 걸 드는데 이렇게 지금 하면은 너무 힘들고 무거운 공을 들면 더 힘들어지게 돼. 다시 준비. 시작. 하나, 둘, 셋. 하나, 둘. 그치. 오케이. 다시. 준비. 시작. 하나, 둘, 셋. 하나, 둘. 그치. 오케이. 너무 대충 하는 것 같은데? 힘을 빼니까? 아니지. 이게 볼링은 정말 대충 치는 것처럼 해야지 더 좋은 자세가 나올 수 있어. 너무 힘을 주고 신경을 쓰고 하게 되면 불필요한 힘이 많이 들어가면서 자세가 너무 굳어지는 상황이 생기거든. 이제 스윙을 배웠잖아. 이제 스윙하고 스텝하고 이제 연결을 해볼 거야. 해볼 수 있겠어? 보여주세요. 보여줘. 스윙을 여기에서 하나, 둘, 셋, 넷 갔잖아. 첫 스텝에 지금 4스텝 했잖아. 네. 그러면 아까 한 거 잊어먹었는지 안 잊어먹었는지 한번 다시 스텝 한번 다시 해볼게. 스텝만요? 스텝만 한번 다시 해보고 바로 진행해볼게. 스텝 준비 시작. 하나, 둘, 셋. 오케이. 다시. 그리고 중요한 점이 지금 스텝을 하는데 아직도 중심을 많이 이렇게 너무 조금 더 가볍게 편하게. 한 번만 더 해볼게. 엄청 힘이 들어가네. 다시 준비 시작. 그렇지. 지금처럼 해야 돼. 지금처럼 오른발 이렇게 자연스럽게 돌려주고. 그렇지. 이렇게요? 그렇지. 오케이. 바로 이 스텝하고
지금까지 배웠던 이제 스윙을 이제 연결을 할 거야. 여기서부터 총체적 낭독이 될 수 있어. 잘해할까요? 어? 잘해야 되죠? 이제 잘해야지. 스텝하고 스윙하고 연결을 할 때 이 첫 단추를 잘 끼워야지 이 공을 들고도 바로 스윙을 할 수가 있단 말이야. 될까? 될 수 있지. 예. 일단은 처제가 내가 지금 잡아주지 않을 테니까 그냥 이렇게 하면 되겠다라고 지금 배운 자세대로 한번 해볼게. 시작. 하나, 스윙, 스윙. 둘, 셋. 오케이. 바로. 스윙은 힘드니까 2번씩만 할게. 근데 지금 여기서 지금 겁을 먹어가지고 또 하나, 둘, 셋, 넷 이렇게 했단 말이야. 걸을 때 그렇게 걷지 않잖아. 걸을 때 이렇게 걸어? 이렇게 안 걷잖아. 그냥 편안하게 하나, 둘, 셋, 넷 그냥 경쾌하게 팔꿈치 이렇게 옆구리에 딱 붙여야 돼. 이렇게 떨어져 있으면 힘들잖아. 어디에서 할 때. 그러니까 옆구리 살에 안착을 해주는 거야. 네. 그렇지. 안착이 편안하게. 안착을 해주는 거야. 그렇지. 편안하게 시작. 하나. 다시. 그러니까 이거를 지금 이거 공 무거우니까 이 공은 잠깐 빼놓고 해볼게. 그렇지. 옆구리에 안착. 그렇지. 준비. 시작. 하나, 둘. 아까 뭐라 그랬어? 어깨가 나가면 안 되고. 그렇지. 여기까지만. 그렇지. 둘. 바로. 오케이. 첫 스텝에 푸시가 나가야 돼. 이렇게요? 그렇지. 첫 스텝이 움직이기 시작할 때 푸시가 나가야지 리듬을 잘 맞출 수 있어. 이게 처음에 습관을 잘못 들이면은 나중에 고치기가 어려워. 내가 이 박자를 맞춰줄게. 네. 준비, 시작. 하나, 둘, 셋. 하나, 둘, 어깨. 그렇지. 어깨를, 그렇지. 이렇게. 어깨가 이렇게 돼야 돼. 약간 여기를 봐야 돼요? 아니지. 그 상태에서 어깨 된 상태에서 스윙을 앞으로 해야 돼. 무거운 공이 쏠리게 되면 어깨가 무조건 이렇게 앞으로 나간단 말이야. 그러면은 공이 사선으로 가거나 그렇지. 내가 살짝 이렇게. 바깥쪽으로 한다고 생각해야지 뒤에서 봤을 때는 지금 일자야. 그래요? 그렇지. 이렇게? 그렇지. 오케이. 공간 만들고 공간 그렇지. 공간 그렇지. 이거 엄청 중요해. 시작. 다시요. 다시. 얘를 내보내야 된다는 생각에. 오케이. 그냥 편안하게 세게 하려고 하면 그냥 부드럽게. 시작. 하나, 둘, 셋. 오케이. 다시. 지금 여기에서 이거를 너무 세게 당기려고 하지 마. 그냥 가는 대로. 하나, 둘, 셋. 하나, 둘. 힘을 빼야 되는데. 너무. 그렇지. 힘을 빼야 돼. 준비. 그렇지. 어깨 고정. 무릎 그냥 세워. 네. 편안하게. 그냥 살짝만. 본게 그렇지. 너무 낮추면은 스텝 하기가 네. 어려워. 시작. 하나, 둘, 셋. 오케이. 바로 다시. 처음에 이거 너무 빨리 걸어가려고 하지 말고 그냥 천천히 스텝. 하나, 둘, 셋, 넷. 스윙은 하나, 둘. 하나, 둘, 셋, 넷이 아니라 하나, 둘. 그냥 가볍게. 시작. 하나, 둘, 그치. 그리고 이 왼쪽 어깨가 이 왼팔이 어깨보다 뒤로 오면 안 돼. 항상 왼쪽에서 고정을 해놓고 투구를 해야지 오른쪽 어깨가 고정이 될 수 있어. 그렇지. 오케이. 바로. 시작. 하나, 둘, 오케이. 바로. 근데 지금 다 좋은데 첫 번째 스텝이 너무 길어. 너무 넓어서 이 푸시 동작이 지금 커질 수밖에 없단 말이야. 처음에 푸시 동작이 간결해야지 마지막 그 지금 자세들이 조금 더 간소화가 되는데 처음부터 자세가 커지면은 당연히 자세가 커지면서 정확성을 만들기가 어려워. 처음에 푸시 다운이라는 이 자세가 정말 볼링을 치면서 제일 중요한 자세야. 이 기본기를 잘 해놓으면은
그 다음부터는 척척척척 되진 않지만 그래도 이거를 잘 배워놔야 돼. 시작. 그렇지. 조금 나가니까 훨씬 그렇지. 자연스러워요. 그렇지. 지금 첫 스텝이 아까 너무 커니까 스텝이 긴장해서 안- 이렇게 같이 많이 나가야 된다. 스텝이 안 맞고 박자가 안 맞는데 지금 첫 스텝을 줄여주니까 간소화가 되면서 맞추기가 쉬워진단 말이에요. 훨씬 다시 편해요. 시작. 그렇지. 그렇지. 오른쪽 어깨. 그렇지. 그렇지. 오케이. 좋아. 이거 뭐 쿠팡에서 배송하면 한 5,000원밖에 안 해. 집에서도 할 수 있어. 5,000원, 6,000원. 사야겠네요. 시작. 하나, 둘. 지금 무게 주니까 끝까지 올리면 안 돼. 그냥 그렇지. 스윙이 여기에서 여기까지만 그냥 올라온다고 생각하고 투, 그렇지. 오케이. 다시. 힘들지. 무게를 주니까. 시작. 하나, 그렇지. 둘, 셋. 오케이. 바로. 어깨를 지금 무게를 주니까 자연스럽게 어깨가 나간단 말이에요. 그 아까 내가 얘기했던 게 어깨가 안 나가게 하려면은 자연스럽게 그렇지. 시작. 하나, 둘. 왼쪽 어깨 잡아야지. 그렇지. 이거를 신경을 많이 써요. 그러니까 내가 정면을 보고 친다고 지금 처제 버릇이 자꾸 안쪽으로 들어오니까 내가 살짝 사선으로 스윙을 한다고 생각을 하고 쳐야 돼. 그리고 두 번째가 푸시가 아직도 커. 지금 여기에서 지금 이렇게 지금 너무 민단 말이야. 그러면 백스윙이 처음부터 높아질 수밖에 없어요. 왜냐면 여기에서 떨어지는 낙차가 있기 때문에 백스윙이 그래서 높아. 여기가 아픈가 그렇지. 푸시는 그냥 여기서 푸시 어웨이하고 다운스윙하고는 같이 된다라고 생각을 하면 돼. 푸시 어웨이 다운스윙이 아니라 푸시 다운. 그렇지. 그러면서 이 백스윙에서 채공 시간을 조금 더 줘야 돼. 하나, 둘, 셋. 한 0.2초에서 3초 정도 멈췄다가 스윙을. 여기서 그렇지. 근데 이게 자연스럽게 힘으로 멈추는 게 아니라 공이 우리 옛날에 시계추 보면 탕 어쩔 수 없이 그냥 내려오기 위해서 잠시 멈추는 시간이잖아. 그거라고 생각을 하면 돼. 네. 시작. 하나, 둘, 그치. 다시. 지금 푸시를 조금 빨리 하니까 스텝이 빨라지잖아. 이 스텝을, 푸시가 빨라져도 이 스윙을 이렇게 내리지 말고 그냥 자연스럽게 여유 있게. 그러면 스텝을 맞춰가면서 스윙을 할 수가 있어. 다시. 준비. 시작. 그렇지. 둘. 그렇지. 어깨, 오른쪽 어깨 조금 더, 그죠? 사선으로 보고. 그렇지. 그렇게 스윙이 돼야 돼. 그렇게. 그렇지. 바로. 하나, 둘. 조금 오른쪽 어깨. 더 가야 돼요? 그렇지. 너무한다 싶을 정도로 그렇지. 가는 거예요. 이게 일자야, 지금. 이게. 저 이렇게 그렇지. 같은데. 자꾸 이렇게. 어깨가. 그렇지. 이게 일자. 여기서 스윙이 되면서 일자가 되는 거야. 네네. 근데 지금 아까는 오른쪽 어깨가 이렇게 지금 계속 들어가서 스윙을 한단 말이야. 그렇지. 시작. 하나, 둘. 오, 좋아. 오, 처제. 배우니까 잘하네. 가슴이 자꾸. 아니, 너무 저기로 공이 갈 것 같은 느낌. 절대 안 가니까 형부, 이렇게 해서 절로 가는 거 아니에요? 형부 못 믿어? 믿어요. 형부 믿잖아. 그치? 다시 준비. 스윙만 앞으로 해주면 돼. 스윙만. 옆에 있는 옆을 본다고 스윙 이렇게 하는 거 아니니까. 근데 뒤에서 볼 때는 그게 일자야. 신기하네. 다시. 나이스. 둘. 조금만 어깨 더 고정해 볼게. 다시. 네, 조금만 더. 지금 아주 잘했어. 시작. 그렇지. 둘. 셋. 오케이. 좋아. 지금처럼 해야지 정상적인 이제 자세가 나오는 거야. 아까는 자꾸 여기서 어깨가 들어가면서. 그럼 이게 처음에 자세가 잘못되면은 이거보다 더 무거운 공을 들고 할 때는 당연히 더 자세가 무너진단 이렇게 말이야. 되겠구나. 그렇지.
처음에 어드레스 자세에서 제일 첫 번째 할 게 뭐지? 공간. 그치, 공간을 만들어주는 거. 그리고 푸시 어웨이는 푸시 다운과 같이. 그리고 첫 번째 스텝과 같이 나가는 거. 푸시 어웨이 동작은 항상 제일 간결하게. 그렇지. 시작. 하나, 둘. 그치. 지금 푸시가 조금 빨라. 그렇지. 푸시가 빨라지니까 스텝이 빨라지는 거거든. 조금만 자연스럽게 여기서 이거랑 박자를 한번 맞춘다고 생각해봐. 손 따로 발 따로가 아니라 하나, 둘, 셋 이걸 맞춰가면서. 준비. 시작. 그렇지. 좋아, 좋아, 좋아. 아주 좋아, 아주 좋아. 지금 잘했어. 다시. 다 좋긴 좋은데 약간 덩실덩실돼. 지금 덩실. 이게 좀, 마음이 덩실덩실되지 말고 반동 주지 말고 그냥 하나, 둘, 셋. 이 상체가 항상 고정이 돼 있어야 돼. 다시 준비. 약간 원래 덩실덩실하는데 정확히 여기에서 모든 덩실덩실하고. 여기에서 잘하면은 볼 한 번 들고 오늘 투구하는 것까지 해볼게. 원래 이거 라떼는 말이야. 라떼는 지금 자세 연습만 한 달 했거든. 과장님이신 줄? 볼링을 배우기 위해서 자세 연습 한 달 했는데 오늘 처제는 특급 서비스야. 운전하자마자 자유로 나가는 그렇지, 기분이. 그렇지. 잘하면 바로 내가 오늘 공 좋았어. 한번 들고 네. 시작할게. 네. 준비. 하나, 오, 둘, 좋아, 좋아. 공을 잡는다는 마음 하나로. 그러면 이제 공을 한번 진짜요? 잡아볼게. 이제 마이볼도 뚫어야 되겠지만 처음에 하우스볼로 한번 어떻게 자세가 나오는지 보고 네. 잘 하면은 공을 뚫어줄게. 전 하우스볼로도 괜찮아요. 아니야. 그래도 이 볼링을 배웠는데 공을 하나 뚫어야 되잖아. 영광인데? 일단은 하우스볼 8파운드. 특히 여자분들이 처음에 마이볼을 들을 때 무거운 공으로 15파운드 시작하고 싶은데. 15파운드 시작하고 싶다고? 나 15파운드인데? 나 15파운드이기 때문에 15파운드 너무 무거워. 그래서 일단 몇 킬로예요, 8파운드는? 8파운드 몇 킬로야? 우리는 파운드를 얘기하기 때문에 몇 킬로인지 몰라. 한 그러면 형부 몇 파운드세요? 15파운드지. 아니, 형부 몸이. 가늠이 안 되는데? 일단은 8파운드부터 시작하면 이게 약 4kg 정도 되거든. 그래서 처음에 중량질을 한 마디 정도 다 넣고 엄지를 끝까지 다 넣는 거야. 그렇지. 이 상태에서 그냥 자세만 시작할게. 지금 볼 굴리는 법은 지금 안 가르쳐주고 자세를 하고 난 다음에 이제 릴리즈에 대한 방법까지 같이 나갈 거야. 공을 드니까 저절로 이렇게 얹게 되는. 그렇지. 무거우니까. 무거워가지고. 공이 떨어지면 떨어질수록 무거워진단 말이야. 뒤로 돌아보고. 처음에 이제 어디를 서야 되냐면은 제일 기본적으로 볼링 왼발에 기준선이 있어. 네. 처음에 기준을 여기 왼쪽에다 둘 거야. 그래서 센터가 여기야. 그치. 센터에 쓰고 오른발. 그치. 오른발을 쓰고 저기 스파트의 첫 번째, 두 번째 화살표 있지. 네. 저게 에이미 스파트라고 하는 건데 일단은 에이미 스파트 2번 스파트를 보고 굴리는 연습을 할 거야. 저쪽으로 굴려요? 그렇지. 저 2번, 두 번째 화살표. 똑같이 하는 건데 핀을 보면 절대 안 돼. 핀을 보고 공을 굴리는 게 아니야. 저 스파트를 보고 거기다가 통과를 시켜서 핀을 맞추는 거야. 이해돼? 네. 근데 저기로 가면 저쪽 맞잖아요. 오른쪽이 맞잖아요. 그러니까 일단은 지금 핀에 맞는 거는 신경을 쓰지 말고 자세하고 내가 공이 저쪽으로 돌아가게 만들어줄 거야. 무슨 말인지 알지? 이렇게 되는 거. 이렇게 되는 거는 이제 처제가 할 줄 알아야 되는데. 그렇지. 일단 첫 번째, 일단 공을 잡고, 그치. 어드레스. 그치. 몸 조금 더 중심. 바로 쳐볼게. 같이 해요. 시작. 스윙. 그치. 다시.
지금 잘했는데, 동작하니까 모르겠어. 잘했는데 지금도 푸시가 조금 늦었어. 아까처럼 저 공 하는 것처럼 하나, 둘, 셋. 다시 해볼게. 옆구리 붙이고, 그렇지. 시작. 그렇지. 잘했어, 잘했어. 나 일로 가는데요. 핀 맞는 거는 신경 쓰지 말고. 네네. 지금은 핀 맞는 게 욕심이 자꾸 중요한 게 생기네. 아니야. 가터가 돼도 되니까 네. 핀 맞는 거 신경 쓰지 말고 그냥 그대로 폰만. 진행하면 돼. 그렇지. 네. 하고 아까 고정하고 오른쪽 어깨 나가지 않게 시작. 하나, 둘, 그치. 스윙은 2번씩만. 근데 지금 스트라이크가 나왔네. 그러니까 저건 잘한 게 아니야. 스파트를 보고 거기에다가 굴려야 돼. 그러면 지금 스트라이크가 나올 수 핀을 있는. 냈나 보다. 그치. 핀을 보면 안 돼. 저 스파트. 그치. 그렇지. 둘. 오케이. 지금이 아주 잘한 거야. 그렇지. 둘. 지금 공이 부딪혔잖아. 허벅지에. 부딪혔어요? 그치. 허벅지에 지금 부딪힌 게 공간을 안 만들어주고 그냥 이 상태에서 지금 하니까 아프다. 허벅지가 부딪히는 거야. 응. 공간을 최대한 잘 만들어주면서 스윙을 해야 돼. 그렇지. 오, 좋아. 아주 좋아, 아주 좋아. 다시. 배우니까 확실히 자세는 그러니까요. 잘 나오네. 아니, 사실 스텝 저기까지 가는 거를 잘 몰랐어요. 그냥 마지막 폰만. 누구한테 배웠느냐가 중요하지. 전 국가대표 현 사장님? 조영선한테. 자세가 간지가 나네, 일단. 옆구리 하는 게 아니라 여기 살짝 앞에. 그치. 시작. 그렇지. 좋아, 좋아. 잘했어, 잘했어. 그 공이 이렇게 퉁 떨어져요. 그거를 처음에 너무 지금 세게 하려고 하니까 지금 정확성이 없게 되는 거야. 그냥 가는 대로 해서 정확하게 그냥 내가 자세를 고정한다고 생각하고 해야 돼. 릴리즈 할 때 힘을 지금 탁 쓰려고 한단 말이야. 힘을 나중에 써야 되긴 하는데 조금만 자연스럽게. 그렇지. 좋아. 그렇지. 지금 뒤에 발을 너무 이렇게 눌리지 마. 그냥 그렇지. 편안하게. 그렇지. 이렇게 파울하면 안 돼. 파울한 거예요? 방금? 저 라인을 밟으면 파울 소리가 울려요. 그럼 어떻게 되는 거예요? 빵점 처리가 되는 거야. 시합을 할 때는. 하나, 둘. 오케이, 오케이. 잘했어, 잘했어. 근데 지금 아직도 핀 보지. 맞아요. 그치? 핀을 보고 하지 말고 2번 스파트를 저기다가 놓으려고 한번 다시 네네네. 저기만 보고 네. 해봐. 그리고 저기가 지나가는지 안 지나가는지 내가 확인을 해야 돼. 그렇지. 그렇지, 그렇지. 지나갔어요. 그렇지. 지금 보니까 저기 지나가잖아. 네. 그러니까 내가 시선을 한 곳에 기준점을 잡고 스윙을 해야지 일관성 있는 스윙이 나온단 말이야. 그렇지. 지금도 잘했는데 아직도 어깨가 네, 맞아요. 조금씩 던지고 나가. 나서 그치? 생각났어요. 이제 느껴진단 네. 말이야. 나중에 오늘 영상 찍은 거를 보내줄 건데 아. 어깨가 나는 일자인데 이렇게 들어가 있는 거를 보게 될 거야. 다시 한번 골반, 힙, 중심. 그렇지. 그렇지. 좋아, 좋아. 잘하네. 지금 잘했어, 이번 거는. 스파트는 못 났지만, 근데 지금 처음부터 스파트를 놓는 거는 나의 욕심이야. 이거는 가시네. 그래서 지금은 스트레이트로 칠 거야. 뭐 거기다가 그냥 정확하게 일자로 굴려주는. 여기다가요? 그렇지. 2번 스파트에다가. 그렇지. 잘했어. 어깨가 잘 안 되지. 그러니까 어깨를 신경 쓰니까 막 절로. 그렇지. 내가 오른쪽 어깨가 나간다고 생각할 때는 왼팔을 내가 생각한 것보다 살짝만 앞에다가
두고 스윙을 한다고 생각을 해봐. 그렇지. 잘했어, 잘했어. 지금 공이 저쪽으로 가는 게 맞아. 왜냐면 인위적으로 계속 지금 이거를 교정을 하고 있는 거니까. 그래도 계속 교정을 하면서 그 2번 스파트에다가 놓으려고 집중을 해야 돼. 시작. 하나, 둘, 셋. 오케이. 첫 스텝 조금 짧게. 아까 얘기했지. 첫 스텝. 이거 신경 써요. 이게 이상해지고. 원래 볼링이라는 게 그래. 한 가지 멀티가 안 되지. 멀티가. 이렇게 멀티가 안 되는지 몰랐네. 그렇지. 잘했어. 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 이번에 좀 느낌이 왔어요. 지금처럼 어깨를 항상 이렇게 고정을 해놓고 스윙을 해야 돼. 어깨가 이렇게 딸려 나가거나 너무 뒤로 빠져 있어도 당연히 안 되겠지. 정면을 보고 편안하게 스윙을 해야지 나중에 일관성 있는 스윙을 할 수가 있단 말이야. 하나, 둘, 오케이. 좋아, 좋아. 스윙을 하면서 제일 중요한 점이 끌어당기면 안 돼요. 그냥 맞춰서 가볍게. 가볍게. 무용하듯이 하면 안 되고, 그냥 가볍게 하나, 둘, 셋, 넷. 숨을 참아야 돼요? 처음에 어드레스 자세에서는 호흡을 하고, 호흡 조절을 해주고, 숨을 참고 투구를 해. 좀 이렇게 쉬다가. 그치. 왜냐면은 후 하면서 하면은 당연히 흔들리니까. 사격할 때 사격을 하잖아. 쏘는 순간에 후 하고 쏘면은 흔들리겠지? 그쵸. 그거랑 거의 비슷하다고 보면 제가 돼. 숨을 자꾸 쉬면서 이렇게 하면서 나가니까 이게 자꾸 이렇게 되나 봐요. 그치. 그러면 이제 반동이 생기기 때문에 처음에 그냥 호흡 조절하고 어차피 한 5초 정도만 되니까. 잘했어, 잘했어. 다시. 지금 스파트 안 봤지? 모르겠어요. 호흡을 또 쉬. 내가 레슨을 하면서 제일 많이 하는 마켓. 지금 스파트 안 보셨죠? 이 말을 제일 많이 해. 그러니까 내가 일반, 솔직히 가면서 이 자세를 신경 쓰려고 어딜 보는지 모르겠어. 그러니까 어디를 보여야 될지 모르는 게 항상 기준점을 항상 주고 처음에 어드레스에서 서서 내가 제일 놓는 보고. 스파트를 항상 기준을 두고 스윙을 해야 돼. 그래야 내가 그 느낌을 일관성 있는 스윙을 만들 수가 있단 말이야. 근데 기준점 없이 스윙을 하면 이렇게 쳤다 이렇게 쳤다 한단 말이야. 그래서 자꾸 기준을 점을 두고 스윙을 하라고 하는 거야. 그렇지. 지금 얼마나 좋아. 지금. 부드러워. 지금 가볍게, 부드러워. 그렇지. 가볍게 푸시하고 호흡 조절을 하고 하니까 가볍게 그냥 들어가잖아. 그렇지. 오, 굿샷. 좋아, 좋아. 좋아. 스트라이크 나니까 좋아. 2번 스파트에 집중을 하고 해야 돼. 2번 스파트에. 스트라이크만 나오면 좋아요. 하나, 둘, 어우, 지금이 잘한 거야. 아, 그래요? 저렇게 공은 비록 가터에 빠질지언정 저렇게 스파트를 집중을 하고 투구를 해야지 나중에 저게 습관이 되면은 내가 놓고 싶은 데다 놓으면서 스트라이크가 날 수 있는 라인을 설정을 할 수가 있다고. 그럼 이거 다음에 이제 손을 배워야지만 할 수 똑바로 있지. 가요, 공이? 근데 아마 지금 당분간은 핀에 맞는 거는 신경을 쓰기가 어려울 거야. 처음에 좀 재미가 없겠지만 핀 맞는 걸 신경을 덜 쓰고 스파트에 집중을 해서 투구를 하는 법을 가르쳐 줄 거고 다음 시간에는 이제 정확하게 엄지가 빠지고 리프팅이 되는 릴리즈를 배울 거야. 자세를 한 다음에 공이 어떻게 빠지는지. 뭐 일반인들이 얘기하는 훅, 스핀. 이렇게 가는 그치. 이런, 그렇게 하면 안 돼. 다음 시간에는 그거를 배울 거니까 좋습니다. 열심히 해보고 네. 일주일 동안 연습을 열심히 해야 돼. 일주일 동안. 혼자 하면 또 이상해지지 않을까요? 나한테 보내면 되지. 영상을? 그치. 아, 네네. 그러니까 오늘 처제가 네. 지금 하루에 2시간, 3시간 지금 연습을 했잖아. 네. 처음에 기본 스텝부터 스윙, 그리고 스윙을 스텝이랑 스윙이랑 연결을 해서 볼 치는 것까지 했는데 어려운 거 같아? 솔직히 처음부터 어렵긴 어려워요. 왜냐면
잡는 거부터 생각했던 거랑 너무 그냥 잡으면 되는 줄 알았는데 그거부터가 어려워요. 당연히 이제 레슨을 받으니까 또 나한테 배웠는데 또 선수처럼 또 쳐야 되잖아. 선수하는 거 아닌가요? 나중에 뭐 기회가 되면 프로테스트 아유, 안 돼요. 잘하면은 프로테스트 뭐 볼 수도 있잖아. 제가요? 이렇게 제가 배워서 쳐본 거, 저 원래 그냥 친구들이랑 와서 치면 핀 맞추는 데만 일단 들어가기만 하면은. 그치, 내기 해야 되니까. 그리고 일단 핀이 맞으면 언니가 볼링 선수니까 박수는 일단 막 쳐줬는데 점수는 50이 이상이 안 나오는 거예요. 아마 이제 100점, 뭐 150점 금방 넘을 거야. 아, 진짜요? 처음에 기본기를 잘 가져야 100점 넘어본 적은 없는 것 같아요, 태어나서. 다음 시간에는 네. 이제 릴리즈, 손 빠지는 방법하고 이걸 배울 거니까 네. 오늘 잘 배운 거를 네. 잘 복습을 해가지고 와야 되는데 네. 다음에 왔는데 만약에 안 됐다. 그러면 이거 똑같은 거 또 해야 돼. 똑같은 거를 또 해야 되니까 열심히 해가지고 열심히 다음 했어요. 진도를 나갈 수 있도록 네, 알겠습니다. 해보자고. 네. 파이팅! 파이팅! 구독자분들, 우리 처제가 성장하는 모습을 한번 잘 지켜봐 주세요. 저도 열심히 하겠습니다. 열심히 가르쳐 볼 테니까 네. 어떻게 볼링을 치는지. 언니 발끝이라도 따라가겠습니다. 아이, 머리끝은 따라가야지. 머리까지 따라가야지. 머리끝까지 따라가 보겠습니다. 오늘 수고했고 네. 다음 주에 보자고. 네, 감사합니다. 그렇지. 그렇지. 그렇지.